އެހެން ނަމަވެސް ރައީސް ނަޝީދު އެކަން ނުކުރައްވާ ވެރިކަމުން ދުރުވެވަޑައިގަތީ. އެއީ މިއަދުގެ ހަގީގަތަކީ. އަޅުގަނޑުމެން މިއަދު ޖަޒްބާތުގަ މިތަނަށް ގަރާރު ހުށަހެޅީމާ، އެއީ އެންމެ އިންސާފުވެރި ގޮތްތޯ މިއަދު އަޅުގަނޑުމެން ސުވާލު ކުރަން އެބަޖެހޭ. އިބްރާހިމް ހުސެން ޒަކީގެ މައްސަލައެއް ވާނަމަ، ދިވެހިރާއްޖޭ ކޯޓުތަކާ ޝަރުއީ ނިޒާމް ތެރެއިން އެ މައްސަލައެއް ބެލުމަކީ ހަމަ އަޅުގަނޑުވެސް ތާއީދު ކުރާ ކަމެއް އިނގޭތޯ. މި މަޖިލީހަކީ ޝަރުއީ ދާއިރާއެއް ނޫން، މި މަޖިލީހަކީ ތަހުގީގީ މުއައްސަސާއެއް ނޫން. އެހެންވީމާ، އެ އޮންނަ މުއައްސަސާތަކުގެ ތެރެއިން އެކަން ކުރަން ޖެހޭނެ. މިއަދުގެ ހަގީގަތަކީ، ޖީއެމްއާރެއް ނޫން އަދި ކޮންމެ ތަނެއް ވިޔަސް އެ ގައުމެއްގެ އިންވެސްޓްމަންޓް ހިމާޔަތް ކުރުމަށްޓަކާ އެ ގައުމެއްގެ ސަރުކާރު މައްޗަށް ލާޒިމް ވާނެ. އަޅުގަނޑުމެން އެ ހާލަތަށް މި ދަނީ. އަޅުގަނޑުމެންނަކީ މަގުފޭރޭ މީހުންގެ ދަރަޖައަށް ވެއްޓިގެން ގޮސް، މީހުންގެ ބޮޑެތި މުދާތަކަށް އަރާގަންނަ ހިސާބަށް މިއަދު މި ތިބީ ގޮއްސަ. މީކީ އަޅުގަނޑުމެން ތަހުޒީބީ މުޖުތަމަޢުގަ ފެންނަން ޖެހޭނެ މަންޒަރުތަކެއް ނޫން. ގާނޫނީ ހަމަތަކުން މަތިން އިންސާފުގެ ތެރޭގަ ކަންތައްތައްކޮށް، ޖީއެމްއާރު ބޭލުމަކީ އަޅުގަނޑަށް އެކަން ކުރަން ޖެހޭނެ ގޮތްކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެން ނަމަވެސް ގޮސް އަރާގަނެ، މީހުންގެ މުދަލަށް ގެއްލުންދީ، އެވެނި މިވެނި ކަންތައްތައް ކުރީމާ، ކޮން ބައެއްތޯ މި ގައުމުގެ ސަލާމަތަށް ނުރައްކާ މި ކުރަނީ؟ އެއީ މިއަދުގެ ސުވާލަކީ. ދިގު މުއްދަތެއް ވަންދެން އަޅުގަނޑުމެން ގަބޫލު ނުކުރާ ފަލްސަފާއެއްގެ ތެރޭގަ ވިސްނުން ބަހައްޓާފަ ތިބި ބަޔަކަށް އެނޫން އެހެން އެއްޗެއް ނުވިސްނޭނެ. އަބަދުވެސް އެމީހުންގެ ވިސްނުން ހުންނާނީ މީހުންގެ މުދަލާ، މީހުންގެ ކަރާމަތާ، މީހުންގެ ޝަރަފްވެރިކަން ގެއްލުވާލުމަށްޓަކާ. އިބްރާހިމް ހުސެން ޒަކީއަކީ މި ގައުމުގަ ނިޝާން ޣާޒީގެ މެޑެލް ދީފައިވާ ފަރާތެއް. އެހެންވީމަ، އެބޭފުޅާ ކުޑަމިސްވާ ގޮތަށް މި މަޖިލީހުގަ ވާހަކަ ދެއްކުމަކީ އަޅުގަނޑުމެން ގަބޫލު ކުރާނެ ކަމެއް ނޫން. ވަޑައިގަންނަވާ ކޯޓަށް ސާބިތު ކުރައްވާ، އެއަށްފަހު އެ ވާހަކަ މިތަނުގަ ދައްކަވާ. އެއީ އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ ހަގީގަތަކީ. މިއަދުގެ ހަގީގަތަކީ، ބަޣާވާތަކުން ވެރިކަން ވައްޓާލާފަ، ދެން ތިބެ އިންސާފޭ، ހައްގޭ، ގައުމިއްޔަތޭ، ލޯތްބޭ، ޝަރަފޭ، ކަރާމާތޭ، ވަހުދަތޭ ކިޔަކަސް ރައްޔިތުންނެއް އެ ގަބޫލެއް ނުކުރާނެ. މި ސަރުކާރަކީ ބާޣީ ސަރުކާރެއް. މި ސަރުކާރުން މި ގައުމުގެ ގާނޫނު އަސާސީއާ ޚިލާފަށް ކުރަމުންދާ ކަންތައްތަކަކީ މި ގައުމުގެ ރައްޔިތުން ކުރިމައްޗަށް ދުވާލު ފަދައިން ފެންނަ ގޮތް ހާމަ ކަންތައްތައް. އެއީކީ އަޅުގަނޑުމެންނަށް ބަރީއަ ވެވޭނެ ކަމެއް ނޫން. ރޯމާ ދުވާލު ބަޣާވާތެއްކޮށްގެން ސަރުކާރު ވައްޓާލާފަ، ދެން އަރާ ތިބެގެން އަނެއްކާވެސް މި ކުރަނީ އިންސާނުން ކަތިލުމުގެ މަސައްކަތް. މީ އިންސާނުންނަށްޓަކާ އަޅުގަނޑުމެން އިންސާނީ މުޖުތަމަޢެއްގަ ކޮށްގެން ވާނެ ކަންތަކެއް ނޫން. އެކަކު އަނެކަކާ ދިމާލަށް ހިތަށް އެރިހާ އެއްޗެއް ގޮވާ މީހުން ކަތިލުމުގެ މައްސަލަ މިތަނުގަ ހުށަހެޅިގެން މި ދަނީ. މީކީ އަޅުގަނޑުމެން ގަބޫލު ކުރާނެ ކަމެއް ނޫން. އިންސާފު ހޯދަންޏާ، އިންސާފަށް ލޯބި ކުރަންޏާ، އިންސާފު ދޭން ހުރި ފަރާތްތަކަށް ގޮސްގެން އެ މައްސަލަ ހައްލު ކުރަން ޖެހޭނީ. ޖީއެމްއާރު ކަމުގަ ވިޔަސް އަދި އެހެން ގައުމުތަކުގެ ވިޔަފާރި މަސްލަހަތު ކަމުގަ ވިޔަސް އެ މަސްލަހަތު ހިމާޔަތް ކުރުމަކީ އެ ގައުމެއްގެ މައްޗަށް ލާޒިމް ކުރާ ކަމެއް. އެ ގައުމުން އެކަން ކުރާނެ. އެހެންވީމާ، އަޅުގަނޑުމެން މިދަނީ މި ގައުމުގެ ސަލާމަތަށް ނުރައްކާވާ ހިސާބަށް. މި ގައުމުގެ ސަލާމަތަށް ނުރައްކާވާ ހިސާބަށް ގެންދާ މީހުން ހިފާ ހައްޔަރު ކުރަންވީ. އިބްރާހިމް ހުސެން ޒަކީއެއް ނޫން ހިފާ ހައްޔަރު ކުރަންވީ. އިމްރާނާ އަބްދުﷲ ހިފާ ހައްޔަރު ކުރަންވީ. ކުޑަހުވަދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އާމިރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުށަހަޅުއްވާފައިވާ ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދު ކުރަން. އާދެ، މިއަދު މި ހުށަހެޅިފައިވާ ކުއްލި މައްސަލަޔަކީ ދިވެހި ރައްޔިތެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ވެސް ކަންބޮޑުވާ ކަމެއް. އަދި ހަމަ އެއާއެކު އަޅުގަނޑު ތަމްސީލް ކުރާ ދާއިރާގެ ރައްޔިތުންގެ ނަމުގަ އަޅުގަނޑު މިކަން ހަރުކަށި އިބާރާތުން ކުށްވެރި ކުރަން. ދިވެހި ގައުމުގެ މިނިވަންކަމާ އިސްތިޤްލާލަށް ބުރޫ އަރާ ފަދަ ވާހަކައެއް އެއްވެސް ބޭފުޅަކު ދައްކާގެން ނުވާނެ. އެފަދަ ވާހަކައެއް ދައްކާފައިވާ ކޮންމެ ބޭފުޅެއްގެ ވާހަކައަކީ އަޅުގަނޑުމެން ހަރުކަށި އިބާރާތުން ކުށްވެރި ކުރަން ޖެހޭނެ ކަމެއް. އަދި ހަމަ އެއާއެކު ދިވެހިރާއްޖޭގެ މަތީ ޤަދަރާ އިއްޒަތް ދެއްވާފައިވާ ބޭފުޅުންނަކީ، އަޅުގަނޑުމެންގެ މި ގައުމުގެ އިސްތިޤްލާލް ދެމެހެއްޓުމަށްޓަކާ، ދިވެހި ގައުމުގެ ވަރަށް ގިނަ މައުލޫމާތުތަކެއް އެބޭފުޅުންގެ ސިކުނޑީގަ ހުންނާނެ ބަޔަކަށް ވާތީއާ، އަދި ހަމަ އެއާއެކު އަޅުގަނޑުމެންނަށް ދެއްވާފައިވާ ޚިދުމަތް ވަޒަން ކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމެއް. އެހެންކަމުން އެފަދަ އިއްޒަތް ދޭ ދިނުމުގަ އަޅުގަނޑުމެން މިފަދަ މީހުންނަށް ނުދިނުމަށްވެސް އަޅުގަނޑު ގޮވާލަން. އަދި އެފަދަ ކަމަކާ ހިލާފު ވެއްޖެ ނަމަ، އެ އިއްޒަތް އަތުލުމަކީ ވެސް އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ކަމެއް ކަމުގަ އަޅުގަނޑު ހަމަ ދެކެން. އަޅުގަނޑު ދަންނަވަންތޯ، އަޅުގަނޑުމެން މި ގާނޫނު އަސާސީގަ 67 ވަނަ މާއްދާގަ މަސްއޫލިއްޔަތުތަކާ ވާޖިބުތަކު ތެރޭގަ ބާގަ އެބަ ބަޔާން ވެގެން ވޭ ވާހަކަތަކެއް. ގާނޫނު އަސާސީއަށް ހުރުމަތްތެރިކޮށް ހިތުމާ ގާނޫނުގެ ވެރިކަން ހިންގުމުގެ އުސޫލުތަކަށް ހުރުމަތްތެރިކޮށް ހިތުން މީ އަޅުގަނޑުމެންގެ ކޮންމެ ރައްޔިތަކު ވެސް ކުރަން ޖެހޭނެ ކަމެއް ކަމަށް ގާނޫނު އަސާސީގަ ލާޒިމް ކޮށްފަ އެބަ. މިއަދު އަޅުގަނޑު ގޮވާލަން މި މަޖިލީހުން މިއަދުން މިއަދަށް އަޅުގަނޑުމެން ފާސް ކުރަން ވެއްޖެ. މި ގާނޫނު އަސާސީއާ ހިލާފު ވެއްޖެ ނަމަ، މި ގާނޫނު އަސާސީގެ ހުރުމަތް ކަނޑާލާފި ނަމަ، އެންމެ ބޮޑު އަދަބު ދެވޭނެ އުސޫލެއް. އަޅުގަނޑުމެން މިއަދު ކުރިމަތިވެގެން މިއުޅޭ މައްސަލަޔަކީ މީ. މިއަށް ކޮންމެ ގޮތެއް ހެދިޔަސް އަޅުގަނޑަކަށް ދެވޭނެ އަދަބެއް ނެތް. މީ މާ އިހުތިރާމް ލިބިގެންވާ އެއްޗެއް ކަމަށް އަޅުގަނޑުމެން ހުރިހާ ގާނޫނުތަކުގައި، ގަވާއިދުތަކުގައި ހުރިހާ އެއްޗެއްގަސް ބަޔާންވެގެން ވޭ. އެހެން ނަމަވެސް، ގާނޫނު އަސާސީއާ ހިލާފުވުމުން ދެވޭނެ އަދަބެއް އަޅުގަނޑުމެންނަކަށް ކަނޑައެޅިފައެއް ނެތް. އެހެން ވެއްޖެ ކަމަށް ވާނަމަ އަޅުގަނޑުމެން ދަންނަވާނެ މިއަދު އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ގާނޫނު އަސާސީއާ ހިލާފު ވެއްޖެ ނަމަ އެންމެ ބޮޑު އަދަބު ދެވޭނެ އެންމެ ބޮޑު އަދަބެއްގެ ގޮތުގަ ކޮންމެސް އަދަބެއް ކަނޑައަޅަން. އެހެން އަޅުގަނޑު ދަންނަވާނެ މިއަދު ގައުމުގެ އިސްތިޤްލާލް ދެމެހައްޓަން ތިބޭ ބޭބޭފުޅުން މިފަދަ ވާހަކަތައް ދައްކާ ކަމީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް އެކަން ކުށްވެރި ކުރާ ކަމެކޭ. މިއަދު އަޅުގަނޑު ހަމަ ގައިމުވެސް މި އިސްލާހަކީ، މި ހުށަހަޅާފައިވާ ކުއްލި މައްސަލަޔަކީ ގައުމުގެ ދިވެހި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން އެކަމަށްޓަކާ ތާއީދު ކުރަން ޖެހޭ ރައްޔިތުންނެއް. މި ގައުމަކަށް އަޅުގަނޑުމެން ކުލީ ސިފައިން އަނެއްކާ އިތުރަށް ގެނެސްގެން އަޅުގަނޑުމެން އެތައް ބަޔަކު މަރާލާކަށް ބޭނުމެއް ނުވޭ. އެފަދަ ކަންކަން ކުރަން ބޭނުންވެއްޖެ ކަމަށްވަންޏާ އެ ބޭނުންވާ ބަޔަކު ބޭރަށް ގެންގޮސްގެން އެކަން ކުރޭ. އެހާ ބޮޑަށް ޝައުގުވެރިކަން ހުރެއްޖެ ކަމަށް ވަންޏާ ބޭރަށް ގޮސްގެން އެކަން މި ގައުމުގަ އަނެއްކާސް ލޭ އޮހޮރުވުމެއް ހޮރުވާ އެކަންތައްތައް ކުރުމަށް ގޮވާލާ ހުރިހާ ބޭފުޅުން ހިފާ ހައްޔަރުކޮށް އިންޓަޕޯލުން ވެސް އެ ރެޑް ނޯޓިސް ނެރެގެން ވެސް އެކަން ކުރުމަށް އަޅުގަނޑު ގޮވާލަން. ޝުކުރިއްޔާ. ވައިކަރަދޫ ދާއިރާ ރައީސް މެމްބަރ އަލީ އާރިފް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދު ހުށަހެޅިފައި މައްސަލައަކީ އަޅުގަނޑު ވެސް ތާއީދު ކުރާ މައްސަލައެއް. ދިވެހި ރައްޔިތެއްގެ ހައިސިއްޔަތުން އެއްވެސް މީހަކަށް ބޭރުގެ ސިފައިން މިތަނަށް ގެނެސް މިވެނި ކަމެއް އެވެނި ކަމެއް ކުރާނަމޭ ކިޔާފަ ނުއެއް ގޮވޭނެ. ޚާއްޞަކޮށް ދައުލަތުގެ އެތަކެއް މަތީ މަޤާމްތަކެއް ފުރުއްވާފައިވާ ބޭފުޅެއް، އިބްރާހިމް ޙުސެން ޒަކީ ފަދަ ބޭފުޅަކު މިކަހަލަ އެއްޗެއް ވިދާޅުވުމަކީ ވަރަށް ޣައިރު ޒިންމާދާރު ކަމެއް. ދެންވެސް އެމްޑީޕީގެ ސަރުކާރަކަށް އާދެވުނަސް، އެންމެ މަތީ ފަޑީގަ ހުންނަވާނެ ބޭފުޅެއް ކަމަށް އަޅުމެން އެންމެން ވެސް އެނގޭ. އެ އިބްރާހިމް ޙުސެން ޒަކީއަކީ މިކަހަލަ ކޮންމެ ސަރުކާރެއްގެ އެންމެ މަތީ އުޅުއްވުމުގެ ޝަރަފް ހޯއްދަވާފައިވާ ބޭފުޅެއް ކަމަށް ވާތީ ދެން ވެސް ހުންނަވާނެ. އިބްރާހިމް ޙުސެން ޒަކީމެން މިކަހަލަ ވާހަކަފުޅު ވިދާޅުވީމަ އަޅުގަނޑު ހިތަށް އަރަނީ އެމަނިކުފާނު ހަމަ މިހާރު މި ބޭރުގެ ބަޔަކަށް މި އެއާޕޯޓް ދެވިފައިވާ ދިނުމުގަ އެމަނިކުފާނުގެ އަތްޕުޅެއް އޭގަ ވާތީވެ ދައްކާ ވާހަކަފުޅެއް ބާއޭ. އިއްޒަތްތެރި ރައީސް، ދިވެހި ރައްޔިތުންނަށް އަޅުމެން ކޮންމެ ދިވެއްސަކުވެސް މިތާގަ ތިބެވެސް އަދި ދައުލަތުގެ އިސް މަގާމްތަކުގަ ތިބެވެސް ދިވެހި ރައްޔިތުންގެ ހައްގުގަ މަސައްކަތް ކުރަން ޖެހޭނެ ކަމާ، އޭގެ އެންމެ އިސް ވާޖިބަކީ ކޮންމެ ރައްޔިތެއްގެ ވެސް އެންމެ އިސް ވާޖިބަކީ 67 ވަނަ މާއްދާގަ މި ބުނާ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ސިޔާދަތާ ރައްކާތެރިކަން ދެމެހެއްޓުން، އެ ގާއިމް ކުރުން. އަޅުމެން ކޮންމެ މީހެއްގެ މައްޗަށް ލާޒިމް ކުރޭ. އިއްޒަތްތެރި ރައީސް، މިތާގަ ވާހަކަފުޅު ދައްކަވަމުން އެކި ބޭފުޅުން އެބަ ވިދާޅުވޭ އެއީ ނިޝާން ޣާޒީގެ، އިއްޒުއްދީނު ޣާޒީގެ ޝަރަފް ދެއްވާފައިވާ ބޭފުޅެކޭ. އެ އިއްޒަތާ ޝަރަފާ ގަދަރާ އެ ދެވެނީ ދިވެހި ރައްޔިތުންގެ ހައްގުގަ މަސައްކަތް ކުރާތީވެ. ދިވެހި ރައްޔިތުންގެ ހިމާޔަތުގަ މަސައްކަތް ކުރާ މީހުންނަށް ޣާޒީންގެ ޝަރަފް ދެނީ ދިވެހި ރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ދިވެހި ދައުލަތުގެ ހިމާޔަތުގަ މަސައްކަތް ކުރާ މީހުންނަށް ކިޔާ ނަމެއް ޣާޒީންނަކީ. އެހެނަސް އިބްރާހިމް ޒަކީ ފަދަ ބޭފުޅަކު، އެފަދަ އިސް މަގާމްތައް ފުރުއްވާފައިވާ ބޭފުޅަކު، ރާއްޖޭން ބޭރަށް ވަޑައިގެން ތިމަންނާ މިއޮތީ މިވެނި ތަނެއްގައޭ، ތިމަންނާ މިހިރީ މިވެނި ތަނެއްގައޭ، ދިވެހިރާއްޖެ ސިފައިން ފޮނުވައިގެން ވެސް ތިމަންނަޔަށް ފައިދާވާން ހުރި ކަންތައްތަކެއް ހިމާޔަތް ކުރާނަމޭ ބުނާ ފަދަ ގޮތަކަށް ވިދާޅުވެފައި ވާހަކަފުޅެއް މީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ހަރުއަޑުން އެކަން ކުށްވެރިކުރަން. ކޮންމެ މީހަކުވެސް، އެއީ އިބްރާހިމް ޒަކީ ކަމަށް ވިޔަސް، އަޅުގަނޑު ވިޔަސް، އެއްވެސް މީހަކަށް ދިވެހި ދައުލަތާ ދެކޮޅަށް މިކަހަލަ ބޮޑެތި ޣައްދާރުން ދައްކާ ކަހަލަ ވާހަކައެއް ދައްކައިގެނެއް ނުވާނެ. އެ ފިޔަވަޅު އެޅެންވާނެ. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގަ ބުނޭ ކޮންމެ މީހެއްގެ މައްޗަށް މިތާގެ ސިޔާދަތާ ރައްކާތެރިކަން ހިމާޔަތް ކުރުން އެއީ ލާޒިމް ކަމެކޭ. އެހެންވީމަ، މި ހުށަހެޅިފައި ގަރާރަށް ކުއްލި މައްސަލައެއް އަޅުގަނޑު ތާއީދު ކުރަން. މި މައްސަލާގައި ހުށަހެޅިފައި ވަގުތު އިތުރު ކުރަން އޮތް ހުށަހެޅުމަށް ވެސް އަޅުގަނޑު ތާއީދު ކުރަން. އިއްޒަތްތެރި ރައީސް، މިފަދަ ބޭފުޅުންނަށް އަޅުގަނޑުމެން ނަސޭހަތް ދީގެން ވިޔަސް، އަދަބު ދީގެން ވިޔަސް، މިކަންކަން ހުއްޓުވަން އެބަ ޖެހޭ. އެއީ އަޅުގަނޑު ކަމެއް ވިޔަސް ވެސް. އިއްޒަތްތެރި ރައީސް، އިބްރާހިމް ޙުސެން ޒަކީއަކީ އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ މިކަހަލަ ކަންކަމުގަ މީގެ ކުރިންވެސް އުޅުއްވާފަ އޮތް ކަމަށް ތުހުމަތު ކުރެވޭ ބޭފުޅެއް. އެހެންވީމަ މި ތުހުމަތުން އެމަނިކުފާނު ބަރީއަވުމަށްޓަކާވެސް އަލުން މި ދެއްކެވި ވާހަކަފުޅު އަނބުރާވެސް އެބަ ގެންދަވަން ޖެހޭ. އެހެން ނޫންނަމަ ދިވެހިރާއްޖޭ ގާނޫނުތަކުން އެމަނިކުފާނަށް ލިބިދޭން ޖެހޭ ފުރިހަމަ އަދަބު ލިބެން ޖެހޭނެކަން އަޅުގަނޑުވެސް ހަމަ ދަންނަވަން. އަދި ގޮވާވެސްލަން އެފަދަ ކޮންމެ މީހަކުވެސް މިކަހަލަ ކޮންމެ ޣައްދާރީ ވާހަކަތަކެއް ދެއްކިޔަސް، އަމަލެއް ކުރިޔަސް، އެއަށް ހަރުކަށި ފިޔަވަޅު އެޅެން ޖެހޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަޑަވެލި ދާއިރާ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ނާޒިމް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ކުރީ ސަރުކާރުގެ 40 އަހަރު ދުވަސް ވަންދެން މަސައްކަތް ކުރި، މައުމޫން ޢަބްދުލް ޤައްޔޫމްގެ ސަރުކާރުގެ 40 އަހަރު ދުވަސް ވަންދެން އިޙްތިރާމާ އެކީގަ ވަޒީރުކަމާ ދައުލަތުގެ ޚާރިޖީ ސިޔާސަތުގެ ވަރަށް ފުންނާބު އުސް ވަޒީފާތަކެއް އެމަނިކުފާނު ދެއްވި. އަދި ނޮވެމްބަރު 3ގެ ފަހުން މިނިސްޓަރުކަން ދެއްވި ޢިއްޒުއްދީނުގެ ޢިއްޒަތުގެ ވެރިޔާ އާދެ، އަލްފާޟިލް އިބްރާހިމް ޙުސެން ޒަކީއަކީ މި ޤައުމަށް ޚިދުމަތް ކުރި ކަމަށް މައުމޫން ޢަބްދުލް ޤައްޔޫމް ސިއްކަ ޖަހާފަ ހުރި ބޭފުޅެއް. އޭގެ ފަހުގަ ދެން ބަދަލުވި 3 އަހަރު ދުވަހު ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ޚާއްޞަ އެޑްވައިޒަރެއް ގޮތުގަ އެމަނިކުފާނު ހުންނެވި. އެއްވެސް މަޤާމެއްގަ ނޫން ދައުލަތުގަ ހުންނެވީކީ. އެހެންވީމަ އެމަނިކުފާނަށް ޢިއްޒަތާ ޤަދަރު ދެއްވި ބޭފުޅަކީ މައުމޫން ޢަބްދުލް ޤައްޔޫމް. އަދި ނޮވެމްބަރު 3ގެ ހާދިސާގެ ފަހުގަ އެމަނިކުފާނަށް އެމަނިކުފާނުގެ ކެބިނެޓުގެ ވަޒީރުކަން ދެއްވި. އެހެންވީމަ، މި ދައްކާ ވާހަކަތައް ނޮވެމްބަރު 3ގަ އެމަނިކުފާނު ކަމެއް ނުކުރައްވާކަން ޔަގީންކޮށްދިނީ، އަދި ތިޔަ ވިދާޅުވާ ބަޣާވާތެއް ނުކުރައްވާކަން ޔަގީންކޮށްދެއްވީ މައުމޫން ޢަބްދުލް ޤައްޔޫމް. އޭގެ ފަހުގަ ދެން މި ދައްކާ ވާހަކަޔަކީ އިބްރާހިމް ޙުސެން ޒަކީ އިންޑިއާއަށް ގެންގޮސްގެން ދެއްކި ވާހަކައާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން އެބަޖެހޭ ސުވާލެއް އުފައްދަން. މިހާރު މި މަޖިލީހުގެ ކަންތައް ހިނގާ ގޮތަކީ، މި މަޖިލީހުގަ އިންނަވާ ކައުންސިލާ ޖެނެރަލް ކިޔާ މީހަކު ތަންތަނަށް ފޮނުވަނީ އަޅުގަނޑުމެން ދައްކާ ވާހަކަޔަކީ ގޯސް ވާހަކައެއް. މަނިކުފާނު ކުރައްވާ ކަންތައްތަކަކީ ރަނގަޅު ކަންތައްތަކެއް ނޫނޭ. ބޭފުޅުންނަށް ރައްދުވާ ގޮތަށް ވާހަކަފުޅު ނުދެއްކެވުމަށް ދަންނަވަން. އަޅުގަނޑު ވާހަކަ ދައްކަމުން މިދަނީ މި ހިނގާފަ ހުރި ކަމެއްގެ ހާދިސާ. މި މަޖިލީހުގަ